มื้อนี้ก็มาผสมดินปลูกหอมแบ่งเลยจ้า สิปลูกใส่ถุงดำ มื้อนี้ก็ผสมไปเรียบร้อยแล้วล่ะ แต่ว่ายายลำก็คนให้มันเข้ากันจักหน่อย นี่ล่ะ คนเข้ากันก็สิจั่งซี้ เอาน้ำใส่จักหน่อย แล้วก็น้ำจุลินทรีย์ใส่ มันก็สิออกสีดำๆ จั่งซี้จ้า ก็บ่หลายดอก หอมแบ่งเลย ยายลำก็คิดว่าถุงหนึ่งก็สิใส่ต้นละหัวละหัวไป เพื่อมันขยายพันธุ์ไปเรื่อยๆ เนาะจ้า เฮาก็จั่งว่ากันใหม่ ก็จั่งสิยัดใส่กระถาง ก็เลยคิดว่าปลูกจั่งซี้ ยายลำก็ใส่ตามเฮามี ยายลำก็มีใบซำสา มีขี้หมู มีดิน มีแกลบจ้า ก็มาผสมกัน มันก็สิเป็นร่วนๆ แหน่จักหน่อย เอาใส่ ฮากมันจั่งสิเดินดี แล้วมันก็สิเป็นคือดินร่วนๆ เด้จ้า เฮาก็ เวลานั้นเฮาก็สิบ่ได้ใส่ปุ๋ยหลาย แล้วก็สิบ่ได้พรวนดิน อันนี้ก็สิเป็นหอมบัวเลย เฮาสิปลูกเทื่อเดียวกินได้ตลอดปี แต่ว่าเฮาพรวนดิน ริก้านแก่มันออก แล้วเฮาก็ใส่ปุ๋ยซั่นล่ะจ้า บาดนี้ก็สิกินได้ไปเรื่อยๆ ก็สิขยายไปเรื่อยๆ ยายลำก็คิดว่าสิขยายไปเรื่อยๆ ล่ะจ้า งาม สิอ่อนแหมจ้า สิอ่อนหอม บาดนี้แฮ่งปลูกแฮ่งเพลินไปหน้า ยายลำก็ปลูกไปเรื่อยๆ ซี้ แต่ว่าก็ได้หลายแล้วจ้า รอบนี้ก็ได้หลายเติบอยู่ เพราะว่ากอหนึ่งกอหนึ่งเฮาก็มาแบ่งออก มันก็ได้หลายถุงเนาะจ้า นี่แหล้ว แบ่งออก ยายลำก็ปลูกแบ่งออกเป็นชุดเป็นชุดไปจ้า ชุดที่แล้วยายลำก็ใส่เข่ง ชุดนี้ยายลำก็ใส่ถุง แต่ว่าถุงซุมนี้ก็ซื้อบักพริกมา ยายลำก็เลยบ่ได้เอาถิ่มดอกถุงมัน มันก็ใหม่ๆ อยู่เนาะ ก็เลยเก็บไว้ เลยมาผ่อหอมได้ต่อเลย นั่งปลูกอยู่ผู้เดียวก็เพลินไปเรื่อยๆ ล่ะจ้า ก็คิดไปซุอย่างซุแนว คิดว่าสิเฮ็ดหยังน้อ สิปลูกหยังน้อ จั่งสิได้ขาย เฮ็ดจั่งใดน้อ จั่งสิได้ขาย เฮ็ดหยังปลูกหยังก็เลย อันนี้ยายลำก็งมหาไปจั่งซั้นล่ะ นั่งคิดอยู่ผู้เดียวซั้นล่ะ คิดไปคิดมาก็เพลินไปเนาะ เฮาก็เฮ็ดไปจั่งซี้ ดวงอันใดสิมาหาเฮา มันค่อยสิเชิญมาดอกจ้า ส่วนปลูกแล้วคิดไปแล้วก็ได้หลายเติบอยู่ รอบนี้ก็ได้เป็น 40 กว่าถุงอยู่จ้า